오. 여기 뒷면 여기는 까만 색깔이 이런 게 마음에 안 들어서 네. 이제 벽지로 양면 테이프로 그냥 붙인 대충 거예요. 붙인 거예요. 네, 대충. 이런 마치 타일에 그림이 있는 것처럼 네. 타일 같아요. 그 효과인데 얘 때문에 얘가 돋보이고 얘 때문에 얘가 또 돋보여요. 그죠? 근데 양면 테이프로 대충 붙여놓은 거예요. 다양한 조각 벽지로 공간마다 다른 분위기를 연출한 정성희 씨. 아니 근데 저 여기도 너무 예쁘지만 이 벽이 너무 예뻐요. 이 벽난로부터 어머, 벽난로야? 이거 만든 거예요. 네? 뭐가? 이걸 만든 만들었다. 거예요. 뭐를? 만든 뭐를 만들어요? 벽난로. 이거 진짜 난로예요? 예, 진짜 난로예요? 진짜 난로. 어머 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 어머. 뜨거워. 아니 뭘 뜨거워? 아니 뜨겁잖아요. 오, 아 열이 나는구나. 네. 아, 신기하다. 요것만 따로 사서 예, 이걸 만들어서 벽난로로 완성시켰다. 이렇게 뒷판이 없어요. 이거 봐요. 이거 어머, 봐. 어머, 이거 그냥 요만한 거예요. 요거. 어머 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 5만 원에 만들었고요. 어머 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 5만 원에 만들었고요. 어머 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 5만 원. 요거는 세일해서 한 6만 원 정도예요. 어머 11만 원에 마련한 우리 집 벽난로입니다. 기능도 되는 모양만 와. 있는 게 아니라. 네, 인터넷에서 재료 다 파니까 나무를 어. 재단을 센치로 어. 딱 내가 30cm, 20cm 이렇게 딱 원하면은 잘라서 배달을 해줘요. 맞아. 저 왜냐면 네. 에어컨 실외기가 너무 응, 지저분해서 그거를 이런 것처럼 감추고 싶어갖고 자로 대충 재갖고 해갖고 제가 못질만 해야지 하고 시켰는데 다 안 맞는 거야. 잘못 잰 거예요. 성공했다는 줄 알았어. 완전 성공했다는 줄 아니 알았어. 버렸어. 아무 다 안 맞는 거야. 여기 이렇게 나오고 막 여기 안 맞고 막 이렇게 이거- 기울어져 있고 막 근데 어떻게 이렇게 안 그거 맞냐? 버리면 안 그러면 돼요. 그거를 그거 조금씩 어떻게- 조금씩 자르고 뭐 맞추고 해야지. 그걸 그게 자신이 없으니까 버렸어요 근데 나무를. 그거 버리면 너무 아까운 네. 게 네. 사실 모르시지만 이게요 네. 한 통이 아니고요 네. 세 토막으로 나눠져 있는 거예요. 어. 옆에도 지금 세 토막 자투리 나무로. 그걸 자기가 붙인 거예요. 예. 아니 그걸 어떻게 이렇게 붙여? 이걸 붙이기 힘든데? 그 눕혀놓고 목공본드로 붙이고 아, 물 무거운 눌러야 걸로 되잖아. 이렇게 맞아. 눌러서 엄청 큰 무거운 걸로. 압력솥 같은 저는- 걸로 올려놨어요.